치아 보호 코골 방지 콧구 교정 편안한 숙면을 위한 완벽 솔루션. 이 제품은 식품 등급 에바 마우스 가드입니다. 이 제품은 특히 치아를 움켜잡거나 갈기 위해 필요한 맞춤형 수면 야간 가드로 성인부터 어린이까지 사용할 수 있다는 점이 큰 장점입니다. 많은 사용자들이 이 제품의 편안함과 효과에 대해 긍정적인 평가를 남겼습니다. 밤에 자는 동안 치아가 서로 부딪히는 것을 방지해주어 아침에 일어났을 때의 불편함이 크게 줄어든다는 피드백이 많았어요. 또한 개인 맞춤형으로 조정할 수 있어 착용감이 뛰어나다고 합니다. 에바 소재 덕분에 안전하고 내구성이 뛰어나며 사용 후 세척도 간편하다는 점에서 실용성도 놓치지 않았습니다. 전반적으로 이 마우스 가드는 수면 중 치아 보호를 원하시는 분들에게 강력히 추천할 만한 제품입니다. 편안한 잠을 위해 꼭 한번 사용해보세요. 닥터키 코골이 솔루션 비강 확장기를 소개해드릴게요. 이 제품은 3가지 사이즈로 제공되어 개인의 필요에 맞춰 사용할 수 있는 점이 정말 매력적입니다. 사용자들은 이 제품 덕분에 코골이가 현저히 줄어들었다고 입을 모으고 있습니다. 특히 편안한 착용감과 효과적인 비강 확장이 큰 장점으로 꼽히고 있어요. 또한 간편하게 착용할 수 있어서 수면 중에도 불편함이 없다고 합니다. 코골이로 인한 스트레스를 덜어줄 수 있는 훌륭한 선택인 것 같아요. 여러분도 수면의 질을 높이고 싶다면 한번 써보시길 추천드립니다. 이 제품은 소형 덤벨 비강 스티커입니다. 이 제품은 부드러운 탄성의 자체 접착 코 수축 패치로 넓은 콧구멍을 교정하는 데 도움을 줍니다. 사용해본 결과 착용감이 굉장히 좋고 피부에 자극이 없어 편안하게 사용할 수 있었습니다. 특히 하루 종일 붙이고 있어도 불편함이 없어서 일상생활에서 부담 없이 사용할 수 있다는 점이 마음에 들었습니다. 또한 화학 성분이 포함되지 않아 안심하고 사용할 수 있으며 여러 개의 패치가 함께 제공되어 경제적입니다. 오버홀 교정 효과를 기대하는 분들에게 추천할 만한 제품입니다. 전반적으로 코 모양이나 호흡 개선에 관심 있는 분들에게 유용할 것 같네요.